ఫోన్ పడుకునేటప్పుడు ఒకసారి చూస్తాం, పొద్దున్న లేవగానే కూడా ఫోన్ చూస్తాం. మీకు కూడా అలవాటు ఉందా? అందరికీ అలవాటు అయిపోయిందండి. సో ఐఎమ్ ట్రయింగ్ టు కట్ దట్. సో ట్రయింగ్ టు గెట్ ఆఫ్ ద ఫోన్ అరౌండ్ 6:30, 7 in the evening. సో అలవాటు చేసుకుంటున్నాను బేసిక్గా. సార్ మహేష్ గారు, మీరు వాడే ఫోన్ కంపెనీ బట్ మనం ఇలాంటి ఈవెంట్కి వచ్చి ఇలాంటి క్వశ్చన్స్ మాట్లాడకూడదు. కుమార్ గారు కోపంగా చూస్తున్నారు. అసలు 9:30, 10 దాకా ఫోన్ చూద్దాం, పొద్దున్న లేకపోతే మళ్ళీ ఫోన్ చూద్దాం. ఓకే సార్, హ్యాపీగా. మహేష్ గారు, సార్ మహేష్ గారు, మీరు వాడే ఫోన్ కంపెనీ ఏంటి సార్? అంటే ఫోన్లు ఎప్పుడెప్పుడు మారుస్తుంటారు అసలుకి? నేను చెప్పను సార్, నేను తిరిగేటప్పుడు చూడండి, మీకే తెలుస్తుంది నేను ఫోన్ వాడు. మహేష్ గారు ఇక్కడ నేను లక్ష్మి అండి, V6 న్యూస్ ఛానల్ నుంచి. యాక్చువల్లీ ఇప్పుడు సౌత్ ఇండియాలో చూసినా ఆల్ ఓవర్ ఇండియా నాకు తెలిసి మీరు చేసినన్ని యాడ్స్ అయితే ఎవరు చేయట్లేదేమో అనిపిస్తుంది. సో మీరు మీ దగ్గరికి ఒక కంపెనీ యాడ్ కోసం వచ్చినప్పుడు, ప్రమోషనల్ దానికోసం మీరు ఎట్లాంటి క్వశ్చన్స్ అడిగి ఇది యూజ్ అవుతుందా లేదా, జనం యాంగిల్ అంటే పబ్లిక్ యాంగిల్లో మీరు ఎట్లా చూస్తారు, ఎట్లాంటి క్వశ్చన్స్ అడిగి తెలుసుకుంటారు? నేను అంత ఆలోచించను. అదే ఇందాక నేను లైక్ ఐ సెడ్, ఐ మెట్ హిమ్ 2 years ago in Pakayat and he inspired me and I knew it instantly that so there are 2-3 things which I follow in my head, and if that resonates with the brand and I go ahead and do it. That's how simple it is. నేను మరి మీ అంత డీటెయిల్గా పబ్లిక్ రీసెర్చ్ అంత చేయనండి. అంటే మిమ్మల్ని బ్రాండ్ అంబాసిడర్గా పెట్టుకోవడం వల్ల వాళ్ళ సంస్థలకి ఒక లక్కీ హ్యాండ్ అనుకుంటున్నారు అనుకోవచ్చా? ఇంతమంది లేదండి, వాళ్ళు కూడా దే డోంట్ ఊరికే అలా రారు కదండి లక్కీ హ్యాండ్. సో దే ఆల్సో విల్, ఐ మీన్ వాళ్ళు కూడా చాలా రీసెర్చ్ చేసే వస్తారు నా దగ్గరికి, ఊరికే రారు. స్వప్న కుమార్ గారు చాలా ఆలోచించే నా దగ్గరకు వచ్చుంటాడు ఆయన, ఊరికే రారు. సో ఇన్ దట్ వే ఇట్ ఆల్ వర్క్స్. ఫర్ ద బ్రాండ్ ఇట్ వర్క్స్ అండ్ ఫర్ మీ ఆల్సో ఇట్ వర్క్స్. సో మీరు బ్రాండ్ అంబాసిడర్ చేసే ప్రాజెక్ట్స్లో అంటే ఆ ప్రొడక్ట్లో ఏవి యూస్ చేస్తారు మీరు? అంటే ఏంటండి ఎలా అంటే ఇప్పుడు సంతూర్ సోప్ తీసుకోవచ్చు, బిగ్సీ తీసుకోవచ్చు, అట్లా మీరు యూస్ చేసేవి. ఇప్పుడు బాంబినో కావచ్చు. ఐ యూస్ దేర్ నంబర్ ఆఫ్ దేర్ ప్రొడక్ట్స్ ఇన్ బిగ్సీ. ఆల్ దే ఫ్యామిలీ ఫోన్స్ కూడా అండి, కంటిన్యూస్లీ. సార్ మహేష్ గారు, సార్ మహేష్ గారు, దిస్ ఇస్ మహేందర్ ఫ్రమ్ సాక్షి అండి. మీకు బాగా గుర్తుండిపోయిన సందర్భం ఏంటండి? మీరు తీసిన ఫోటో కానీ వీడియో కానీ మీ ఫోన్లో క్యాప్చర్ చేసింది? ఇట్స్ లాట్ ఆఫ్ మూమెంట్స్ అండి, ఒక్క మూమెంట్ అని చెప్పలేము. సో లాట్ ఆఫ్ మూమెంట్స్ విత్ మై ఫ్యామిలీ ఆర్ వెరీ వెరీ క్లోజ్ టు మీ. సో లాట్ ఆఫ్ మెమరీస్ ఆర్ దేర్. నెక్స్ట్ క్వశ్చన్. మహేష్ గారు, ఫ్రమ్ ఈనాడు సార్. మీరు పిల్లలకు కూడా స్వేచ్ఛనిస్తారా సార్ స్మార్ట్ ఫోన్ వినియోగంలో? పిల్లలకండి, మీ పిల్లలకు కూడా స్వేచ్ఛనిస్తారా ఫోన్ వినియోగంలో? ఫోన్ యూసేజ్ అది వాళ్ళు తీసేసుకున్నారండి. నేను ఎవరైనా సార్ యాక్చువల్గా హాయ్, ఐమ్ శ్రవణ్ ఫ్రమ్ TV9. మీరు బిగ్సీ బ్రాండ్ అంబాసిడర్ అయిన తర్వాత what is that first gadget you bought from Bixi? What was the Yeah, I mean, like, we have given him so many things. It's not the way you frame it. I didn't buy anything, they just give it to me. what was the first thing? Yeah, let me put it in this way. Yeah, first మీరు తీసుకున్నది ఏంటి వాళ్ళ దగ్గర నుంచి? I get a big gift wrap and there are a lot of gadgets in that, so it's good. It's been 2 years అండి. Yeah. సార్ మహేష్ ఓకే, ఆఫ్టర్ రమేష్ సార్, గారు. ఇప్పుడు టెక్నాలజీ పెరిగిన తర్వాత 4Kలో మళ్ళీ సినిమాలు రిలీజ్ చేయడం, నాన్నగారి సింహాసనం కానీ, ఇప్పుడు మొన్న బిజినెస్ మ్యాన్ కానీ రికార్డింగ్ ఓపెనింగ్స్తో ఫ్యాన్స్ ఎంజాయ్ చేస్తున్నారు. అంటే ఈ ట్రెండ్ని మీరు ఎలా ఎంజాయ్ చేస్తున్నారు? అసలు వాటికి రీజన్ ఏంటి అనుకుంటున్నారు? I mean, it's really a lot of happiness in it. I think so. We all started this. I think Pokeri appudu start ayindandi a year ago. So we decided to give that to the MB Foundation when we released it for my birthday, and the response we got was terrific. సో అలానే నాన్నగారి సినిమా మోసగాడు ఆయన బర్త్డేకి రిలీజ్ చేసాం, తర్వాత ఇప్పుడు బిజినెస్ మెన్ చేసాం. ఐ మీన్ ద రెస్పాన్స్ వీ బీన్ గెటింగ్ ఇస్ ఫెనామినల్. ద లవ్ ఆఫ్ ద ఫ్యాన్స్, వాట్ దే షో, ఐ మీన్ ఇట్స్ రియలీ హార్ట్ వార్మింగ్. నేను ఎలా ఎక్స్ప్లెయిన్ చేయాలో తెలియదు. అండ్ ద ఎంటైర్ మనీ వాట్ ఎవర్ వీ గాట్, వీఆర్ గివింగ్ ఇట్ టు ద MB Foundation అండ్ టు ద చిల్డ్రన్ వాట్ ఎవర్ ఇస్ గోయింగ్. అండ్ ఇట్స్ జస్ట్ బిగ్ థ్యాంక్ యూ ఫ్రమ్ అవర్ ఎండ్ టు ఆల్ ద ఫ్యాన్స్. థ్యాంక్ యూ. మహేష్ గారు, లాస్ట్ క్వశ్చన్ అండి. మహేష్ గారు ఇక్కడ Two more. ఈ మధ్య సోషల్ మీడియాలో మీ వర్కౌట్ ఫొటోస్ ఎక్కువ బయటకు వస్తున్నాయి. అది క్యాజువల్ ఫిట్నెస్ కోసమా లేకపోతే రాజమౌళి గారి సినిమా కోసం స్టార్ట్ అయింది వర్క్? క్యాజువల్ ఫిట్నెస్ అండి. రోజు నేను ఎప్పుడు వర్కౌట్ చేస్తాను, అప్పుడప్పుడు నచ్చినప్పుడు ఊరికే ఫోటో పెడతానండి. ఎప్పుడో చాలా ఏళ్ళగా వర్కౌట్ చేస్తున్నానండి.
అది ఓకే. రాజమౌళి గారి సినిమా కోసం వర్కౌట్లు ఏమన్నా స్టార్ట్ చేసిన అంటే అది ఇంకా స్టార్ట్ అవ్వలేదండి. స్టార్ట్ అయినప్పుడు పెడతానంటే Stories స్టోరీస్ చూడండి, మీరేం కంగారు పడక్కర్లా. ఓకే. Okay. Mahesh Yeah. sir, I'm a huge fan of yours, sir. I admire you a lot, not only as an actor but also as a person. So my question to you is, my phone ringtone enti? అది సైలెంట్లోనే ఉంటుంది ఇప్పుడు. బాబు one question బాబు. ఇందాక you are telling that it is not an easy task to be in the market for 20 years, 2 decades. What is the best thing that you really love to notice in that team of people? I Business think it's the passion, and if you don't have that passion, you can't survive for 20 years. Okay. I think so. Teamwork, passion, and today they're all sitting here very proudly. So it's their belief also. It's a big thing. All of them has to be together. Yeah. Yeah, thank you, media. Thank you so much for your questions. Thank you.